মানে কুয়েল পাখির ডিম। আর কি? 16 মাস অইছে, ও দেখো। ও বাহুবলীর লাখান, বুঝছইন? তো গাইস, কাহিনী কিছু বুঝছো নি? তুই আমার মেশিন এখন মানুষ কিতা করো, ভালা আছইন তো? আজকে তোমার ভাই এক নতুন ব্লগ নিয়া আইলিছি তোমার লাগি। আর তুমি তার কিতা করবা? আর ব্লগটি দেখবা এন্ড চ্যানেলটি সাবস্ক্রাইব করবা এন্ড পেজটি ফলো করবা। ওকে, let's start now. গেছো তো ভুলি গেছো নি কিতা? এ তো কইতে পারে না, খালি আইস ললি খাবার থাকবা, কিতা খাবার থাকবা? কিতা থাকি থাকি পারা? অত এক্সট্রা করার দরকার আছে নি? পারা থাকার সমস্যা আছে নি? পারা তাহলে মানষে কিতা কইবা? সমস্যা আছে? মানষে রেসে থাকো। আমি আমার জুতা পারা থাক যেন। তুমি এটা খানে শুনবে দি। হ্যাঁ? তোমার কিতা লাগি দিতে? কোন দুঃখে? হ্যাঁ? বাজার করাত নি? বাজার করাত বই দিত, গাইস। ভাল লাগে না, শুধু আমার সময় নাই রে বাবা, ভাল লাগে না। ও, শিট, ম্যান। দেখি না, দিতাম। তুই তো কই সাব্বা কথা কই নিছি। ওই, ওই। আমি কিলা দিতাম? হ্যাঁ, দেখো। তেল লাগি দেখা দিল, ওই আচ্ছা, তেল। ভাই, এটা কত ডিগ্রি, কত ডিগ্রি? বলে বলে রে। এটা 75। আর ভাই, শ্যাম্পু দিলাও। শ্যাম্পু কত ডিগ্রি আছে? শ্যাম্পু দাও। শ্যাম্পু কত আনতে তুমি? ও, সুবর্ণজলা। কয় ডিগ্রি শ্যাম্পু ভাই এটা? দেখো চাইন। কয় ডিগ্রি দেখতে পাই? কয় ডিগ্রি কোন? 5 টাকা নেই। এটা 5 টাকা কইছি বললাম, কইছি তো। 5 টাকা, ও, ছয়টা দিলাম। কত? ও, 75 টাকা নেন, বাকি 100 টাকা সরিয়ে দিলাম, কটা? ও, 5 টাকা নেন। পাঁচটা দিলাম। ও, কইছি তো 5 টাকা শ্যাম্পু, বুঝছস নি? এটা 1 টাকা নিতা। বাবা দে। এখন বস্তা থেকে বারে। ও বস্তা। ভাই, আমি তুইলো খাইতে হইব। পাবলিক যতটা জাগা থাকে না গাইস, প্রবলেম না থাকে। বেচারা তুই আমার মেশিন এখন, মেশিন আর খেয়ে আইয়া বুঝতে পারি তুই গেছি কেন? কাহিনী কি হইছে? না, আমি তো কই নিছে কি? কে নিছে কি? আমি কই নিছে কি উঠাইয়া? ও। এখন সারা বস্তা আমি খুলিয়া নাই নি। হ্যাঁ। আইয়ার না। ওই এখন বিষয়টা বুঝবো, কে উঠাইলো দিল ভাই। বুঝছো নি? ও। ওখন আত্মা চাইয়া দেখি। ও বারে তো আর। তো গাইস, কাহিনী কিছু বুঝছো নি? আমি 2 দিন আগে তো একটা কাঁঠাল পাড়ি আনছি জানি বা, যে মজার কাঁঠাল তোমার কথা কইতে পারলাম না। আলহামদুলিল্লাহ, মানে ছোট মোটো অত বড় গাছ, অত বড় গাছ নাই, আমি নতুন গাছ, ও যে কোন গাছ দিকে গেছিল না, এ তো ঘুম আসলো না, এ তো ঘুম আসলো, আমার ছোট ভাই আর দশ না, এ তাই দেখিও দেয়া যায় কাঁঠাল এখন। কারণ আমি খসরা কাঁঠাল গাইস, তো খসরা, বাক্কা মজার আইডি খসরা কাঁঠাল, বুঝছো নি? খসরা, খসরা, খসমা না বা খসরা, খসরা, খসরা। ইউ কি অবস্থা? এ পালে, এ উঠে যাওয়া কথা লইলাম, মেঘ দিব না আজকে, জানি। তোমার ফোন কিতা অবস্থা? মানে, কাম করে না নি? অগুনি। আচ্ছা, দেখি কি তো হয়। হ্যাঁ? আরো বড় হইব নি? ও, দেখা যাক কিতা করা যায়। তো গাইস, আমরা একটা গরু কিনছিলাম, রাউন্ড 1 মাস আগে, বুঝছো নি? 1 মাস না, যেমন ধরো 15-20 দিন আগে লাইভ কিনছি, মানে 38,000 দিয়া। অ্যান্ড মানে ওগু তারা কইরা মানে 13 মান্থস হইব ওগু, মানে এইজ আরই। বাট আমরা কইতে পারি না শিওর যে বয়সটা আছে না, ওটা আমি বিলিভ করতে পারলাম না। যেমন ধরো একটু বড় সাইজ, যেমন ধরো গাইর লাখান আরই, বড় উৎসাহ একটু। তো কেউ কইরা 13, মানে 13 মাস, কেউ কইরা 16 মাস, কেউ কইরা 2 বছর। অন দেখা যাক কিতা করা যায়। আমরা তো আনছি নতুন জাত বালা, একটু বেশি দাম দিয়া, 40-র কাছাকাছি গেল গিয়ে। তো দেখা যাক কিতা করা যায়। পারিলেই, কেননা বেশ সময় বাকি নাই রে বাবা, দিতে কেন ও দেখান। ও গরু গু। মানে পুরা গাইর লাখান লাগে, কিন্তু ইগু বেবি বুঝি। মানে 16 মাস হইছে ও দেখো। বাট ওকে আমরা আনছি, দেখা যাক কিতা করা যায়। ফাইনাল। হেরান হয়ে গেছি গাইস। উপরে থেকে, নিচে থেকে উপরে আইছি। ও, তা আমি আরো, তুমি না কইয়া টেকা আনছি না আরো। আনলিতাম যখন গিয়া। কান আইছে? না, দেওয়া যাইতো না। আমি এখন রেডি হয়ে গেছি। কিলা দিলাম? না, না। একটা টান মানে লাগি, আমার সময় এমন লেট হয়ে গেছে। টেকা বাদে দিব না, এখন দেওয়া লাগবো। কিতা? টেকা? আমি যাই গিয়া ক্লাস, মানে, আরম্ভ হয়ে যাব, মাত্র 20 মিনিট। গাইস, কাহিনী কিছু বুঝছো নি? আমি দি বাবা হল, ফুত হল, ও আস্তে আস্তে। ও, বাহুবলীর লাখান বুঝছেন, বাহুবলীর লাখান কওয়া যায় না রে বাবা, হল ফুত হল। অন কিলা কওয়া যায়? মাইকেল জ্যাকসন লাখান কওয়া যায় না। যাই, ওলাখান, এসে ওলাখান, এসে একজন ওলাখান আমি আটি আটি যাই, আর এসে একজন কেন কইতো আইন না, যাই। তখন আমি আস্তে আস্তে আটি আটি যাই, আর অখন কালকে কাহিনী কিতা অইছে বুঝছো নি? গেছে ক্লাস আমি গেছিলাম ক্লাসো, তো লগরে গিয়া কর, "ভাই, তোমার ভিডিও দেখা বাদে আমি ঘুমাই যিতাম গি।" তো আমি কইলাম, "রে বাবা, আমি কিতা ভিডিও বানাই নি মানষে কান্দার লাগি, মানষে তো হাসার লাগি বানাই না নি, হাসার লাগি বানাই।" মানষে আমার ভিডিও দেখি মানষে যদি কান্দইন, তে ভিডিও বানাই মজা দেখা আছে নি, কওছাইন। তো যাক, আজকে আমার ক্লাস আছে, মেঘ আইওর, দতুলি যাইতে অইবো, সময় নাই, দেখা যাক কিতা করা যায়। কাহিনী কিতা অইছে বুঝছো নি? আস্তে আস্তে আমি আইছি গ্রামর রাস্তা রে বাবা, ফুত অকল। ও দেখেন, ছোট ছোট মাইনা সাইকেল লইয়া যাইরা রে বাবা, হ্যাঁ? ইয়ে, ইয়ে, ইয়ে। বিয়াদব। ওই, ওই। তো গাইস, কাহিনী কিতা অইছে বুঝছো নি? ছোট ছোট হুরুতাইন তো, এটা একটু সাবধান থাকইন, মানে বেশি একটু জিতা হয়। আমি যে ক্যামেরা করিয়া না নি গাইস, ক্যামেরা ধরি গিয়া। আমরা তো গ্রামো থাকি না নি, গ্রামো একটু সাইড থাকে। অ্যান্ড এলে হয় আমি গ্রাম থেকে দিকে এখন রাস্তা ভিডিও করতে পারতাম না, বাদ দেখে। ও মাই গড, খালি জ্বালার জ্বালা। এখন ক্লাস থেকে আইছি গাইস, মানে আমি হেরান হয়ে গেছি, আস্তে আস্তে আটি যাই, বাইরে দেখা যাক কিতা করা যায়। আজকে কে আইবা নরি? কে আইবা? আন্টি। আন্টি আইবা, কে আইবা? আন্টি। আর কে? আর কে? মামা। আর কে? আর কে? কইলাও তে। জানি। আর কে কইলাও? জানি। আর কে কইলাও? আর কে, তুমি জানো না নি? তুমি জানো না? ইয়া আল্লাহ, তুমি জানো না নি? তো গাইস, কাহিনী কিতা অইছে বুঝছো নি? আমরা এখন ভাত খাইন বই গেছি, মাতান করবা, আমার ছোট ভাই খারো দো। তুমি কিতা দি খাইরায়? কুরবানির মাংস দি। কুরবানির মাংস দি। কুরবানির মাংস দি, গাইস। ছোট ভাই, বুঝছো নি? কিতা করতায়? খাইতায় নি? খাইতায় কেনে, আম্মা? গেছে না, গেছে নি? এখানো গেছে, আল্লাহ জানে। দোকানো গিয়া খাওয়াত লাগিছে। ও দেখেন বেড়া আইছে যেন। হে আগে গেল না, টপ করি। ও দেখো, ও দো বেড়া হলাইছে। আবার ছোট ভাই কিছু বুঝছো নি কিতা করছে? এ যাইতো না, মানে খালি ফালতু বাহানা বাহানা। ইবা দিও আইছে না, আর না। দেখা যাক কিতা করা যায়। মাথা খোলা আছে না নি? কিলা মাতিয়া বুঝানি লাগে। সারা ফাড়িলে। অন তো উঠিয়া না নি। তার বন্ধ হয়ে গেছে। তুমি তো বেগান জিনা, অখন কিতা করা যায়, কওছাইন? ও, অখন ওবাদে হারাইতে দিছো নি? ঠিক আছে, ঠিক আছে। তোমার ফুড়িয়ে ভাঙিলা করে। তোমার ফুড়িয়ে তো শয়তান নি বা, কওছাইন, তোমার ফুড়িয়ে না, আমার ফুড়ি ইতা করে না। ফুয়া ভাঙিলা? ফুয়া উগু। ও, ফুয়া ভাঙিলা, ও তো গাইস। মানে কুয়েল পাখির ডিম। ও, সেই, সেই। আমরা খালা তো ভাই, দুই ভাই নমাতে গেছি রে বাবা, মাগরিবর সময়। ও। তো, এর বড় হয় না, নানি ডিম? ওগু অইলো হাইয়েস্ট বড়। হাইয়েস্ট বড়। ও, বহুত বড় দেখিয়া। যাও, ব্যাগ লই যাও। যাও। যাও, যাও, ব্যাগ এগুলো লই যাও। ব্যাগ নিয়ে আসো। কেন মা? কেন? কি জন্য পারবেন আপনি? হ্যাঁ, উপরে কি জন্য? কি জন্য পারবেন না আপনি? বলো আমাকে। উপরে, উপরে। ব্যাগ আন। চাইছি নানি। কোন ভাষায় মাততাম বাদে বেড়া লাগি যায় আমার। অটোমেটিক নানি ইউজ হয়ে যায়। বুঝছো নি? তিন। বুঝতে পেরেছো আমি কি বলতেছি আপনাকে? চার। সে বুঝে আমার মাত, শুদ্ধ ভাষা যে মাত আছে না, সে বুঝে। ভিডিও দেখার পর সবগুলো বুঝো তুমি। You understand? সাত।